वेलकम टू माय चैनल चूस्तुन्नदी सैम इज स्मार्ट आइडियास इप्पुडु मनं बजेट प्लानिंग गुरिंचि चेप्पुकुंदामंडी मन देशानिकी राष्ट्रानिकी बजेट एंत अवसरमो मन इंटिकी कूडा बजेट अंते अवसरमंडी मनकी एंत वस्तुंदी सालरी एंत खर्चु अवुतुंदी अने दानि मीद मनकी ओक अवगाहन अनेदी उंडाली मनं ई बजेट वेसुकोकपोते एमवुतुंदंटे మనం సేవింగ్స్ చేసుకోలేము ఎక్స్ట్రా ఎక్స్పెన్సెస్ ఎక్స్ట్రా ఖర్చులు ఎక్కడ అవుతుంది అనేది మనం తెలుసుకోలేము కంట్రోల్ చేసుకోలేము వాటిని కూడా ఇప్పటివరకు ఎవరైనా బడ్జెట్ ప్లానింగ్ చేసుకోకపోతే అలా ఉండకండి ఖచ్చితంగా బడ్జెట్ అనేది ప్లాన్ చేసుకోవడం అలవాటు చేసుకోండి ప్రతి నెల ఒక 2 డేస్ ముందు మనం బడ్జెట్ ప్లాన్ చేసుకోవాలండి ఫర్ ఎగ్జాంపుల్ కి ఒక 50000 సాలరీ సింగిల్ పర్సన్ ఇన్కమ్ 50000 సాలరీ కి బడ్జెట్ ఎలా ప్లాన్ చేసుకోవాలి ఇప్పుడు నేను మీకు చెప్తాను बजेट प्लानिंग सिंगल पर्सन इनकम 50000 अयिते मन एक्सपेंसेस नी फिक्स्ड एक्सपेंसेस वेरिएबल एक्सपेंसेस का डिवाइड चेसुकुन्नानंडी फिक्स्ड एक्सपेंसेस अंटे मन की प्रति नेला उंडे खर्चुलु अंटे आ खर्चुल्नी मन प्रति नेला एमी चेंज अवो ओकेलागा मन खर्चुलन्नी कूडा चेयाल्सि उंटुंदी वाटिनी फिक्स्ड एक्सपेंसेस अंटारु होम रेंट 7000 अंडी वेजिटेबल्स एंड फ्रूट्स 2000 अवुतुंदी ग्रोसरी 4000 विथ राइस बैग तो कल मन की ग्रोसरी 4000 अवुतुंदी मन ग्रोसरीज दग्गर एंटंटे मन डीमार्ट के एदैना माल के अक्कड एमवुतुंदंटे मन मन कावाल्सिन ग्रोसरी ऐटम्स कंटे एक्स्ट्रा खर्चुलु एक्कुवैपोतुंदंडी इक्कड एक्स्ट्रा एक्सपेंसेस नी कंट्रोल चेसुकोवच्चु ओक लिस्ट प्रिपेर चेसुकोनि मन कावाल्सिन ऐटम्स नी फस्ट मन प्रिफरेंस इव्वाली नेक्स्ट मिल्क ఒక హాఫ్ లీటర్ అయినా కూడా మనకి ఇప్పుడు రేట్లు లీటర్ 60 రూపాయస్ చెప్పున వేసాను 1000 వేసాను నాన్ వెజ్ 1500 ఒకవేళ నాన్ వెజ్ ఎవరైనా తినని వాళ్ళు వెజిటేరియన్స్ కైతే ఈ ఖర్చు ఉండదండి ఈ బి ఎలక్ట్రిసిటీ బిల్ యావరేజ్ గా 500 వేసాను మంత్లీ గ్యాస్ కూడా 2 మంత్స్ కి ఒకసారి లేదంటే 1.5 మంత్ కి అట్లా అవుతుంది కదా కాబట్టి నేను 500 అనుకుందాం डिश टीवी अंड मोबाइल डिश टीवी टीवी की इपड़ अंत रीचार्ज चेंजुकुनेलागा अयिपोयिंदि कदंडी डिश टीवी अंड मोबाइल बिल कलिपि 400 प्लस 200 600 वेसानु 600 अनुकुंदा न्यूज पेपर 200 इंटरनेट 750 रूपीस पेट्रोल अंड ट्रांसपोर्टेशन इक्कड एंटंटे मनम आफीस कि वेल्लडानिकि बाइको कारो यूज चेस्तां कदा पेट्रोल खर्चु एक्कुवगा उंटुंदी 2000 अनुकुंदामंडी 2000 अवुतुंदी ఒకవేళ మనము బస్ పాస్ ట్రైన్ పాస్ గనుక తీసుకుంటే మనం ఇక్కడ కంట్రోల్ చేసుకోవచ్చు ఇంత అవదండి స్కూల్ ఫీస్ మనకి ఇయర్లీ 2 టర్మ్స్ గా 3 టర్మ్స్ గా అట్లా కట్టుకుంటారు కదండి అట్లా ఒకేసారి కట్టడానికి మన బడ్డెన అవుతుంది కాబట్టి మంత్లీ స్కూల్ ఫీస్ 4000 ఇట్లా పక్కన పెట్టుకుంటే మనకి బాగా యూస్ఫుల్ అవుతుందండి టర్మ్ ఫీస్ కట్టాల్సి వచ్చినప్పుడు టక్ మని కట్టేసేయొచ్చు मन टेंशन लेकुंडा उंटामंडी स्कूल फीज मटुकु मंथली स्कूल फीज एंतना सरे दानी डिवाइड चेसुकोनी मंथली एंत वस्तुंदो खच्चितंगा अंदरू पक्कन पेट्टुकोंडी मेंटेनेंस अपार्टमेंट लो वाटिलो मेंटेनेंस उंटुंदी ओकवेळ ओन हाउस अयिते कूडा टैप रिपेयर अनि पाइपुल रिपेयर अनि वाटिलन्नितिकी कूडा ई मेंटेनेंस अनेदी अवुतुंदंडी टोटल गा इदी मनकी फिक्स्ड एक्सपेंसेस 24,550 रूपीस अवुतुंदंडी एवरेज 25,000 वेरिएबल एक्सपेंसेस अंटे प्रति नेला ओकेला उंडवु मारुतू उंटायी मनं दीन्नि एवरेज वेसुकोवडं तप्प प्रति नेला मनकि इंत खर्चु अवुतुंदनि मनं चेप्पलेमु सपोज एंटरटेनमेंट की अंटे मनं ओक मंत लो बागा रेस्टारेंट की मूवीस की अट्लापड़े एक्वे वेल्लू तक मूवीस फुड ट्रावल एंटरटेनमेंट कोसम अंदुकने मंथली 2000 अनुकुन्नामंडी शॉपिंग की 1000 शॉपिंग मनमु कोंतमंदि शॉपिंग वेल्लिनप्पुडु तन यूज अयिना अवकपोयिना एक्स्ट्रा शॉपिंग चेस्तारु अट्ला काकुंडा इक्कड कंट्रोल चेसुकोवच्चुंडि शॉपिंग कूडा मनमु मनकि अवसरमैंदि तीसुकुंटे बागुंटुंदि एक्स्ट्रा खर्चुलु अवकुंडा इक्कड ई शॉपिंग दग्गर कूडा मनं कंट्रोल चेसुकोवाल्सिन अवसरं उंदी
గెస్ట్ ఎవరైనా గెస్ట్లు వస్తే ఆటోమేటిక్ గా మనకి ఎంతో కొంత ఎక్స్ట్రా ఖర్చులు అనేవి అవుతాయండి. అంతేకాకుండా మెడికల్ చిన్న చిన్న మెడికల్ ఫస్ట్ ఎయిడ్ కిట్ కానీ అట్లాంటివి అన్నిటికి కలిపి 1000 అనుకుందాము. మొత్తం ఇవి వేరియబుల్ ఎక్స్పెన్సెస్ 4000. ఫిక్స్డ్ ఎక్స్పెన్సెస్ ఇందా చూసాము 24,550 రూపీస్ అయింది. వేరియబుల్ ఎక్స్పెన్సెస్ 4000, టోటల్ 28,550 రూపీస్ అయిందండి. నెక్స్ట్ మాన్యువల్ సేవింగ్స్. మాన్యువల్ సేవింగ్స్ అంటే మన చేతిలో తప్పకుండా ఉండాల్సిన సేవింగ్స్ అండి. అంటే వీటి తప్పకుండా మనం చేయాల్సిన సేవింగ్స్ ఇవి. మన చేతిలో డబ్బులు అనేవి కొంత ఉంచుకోవాలి కదండి, ఆ వాటి కోసం ఈ సేవింగ్స్ అనేవి మనకి బాగా యూజ్ అవుతాయి. ఎమర్జెన్సీ మనీ. ఎమర్జెన్సీ మనీ కింద మనం 1000 పక్కన పెట్టుకుంటే మనకి సపోజ్ మనకు తెలియకుండానే హాస్పిటల్ ఖర్చు రావచ్చు, తెలియకుండా ఇంకేమైనా ఖర్చు రావచ్చు, వాటి కోసం ఎమర్జెన్సీ మనీ అనేది మనకి యూజ్ అవుతుంది. ప్రతి నెల 1000 పక్కన పెట్టుకోవాలి. కుషన్ మనీ. కుషన్ మనీ ఏంటంటే ఇప్పుడు మనము బాగా ఎమర్జెన్సీ అంటే మనం బాగా టైట్ ఉన్న మనకి మనీ బాగా టైట్ ఉన్న టైంలో ఈ కుషన్ మనీ అనేది మనకి చాలా హెల్ప్ అవుతుంది. దీని వాల్యూ అనేది మనకు అప్పుడు అర్థమవుతుంది. కాబట్టి ప్రతి నెల కుషన్ మనీ కింద 2000 మనం పక్కన పెట్టుకోవాలండి. ఫ్యామిలీ ట్రిప్ మన రిలాక్సేషన్ కోసం ఇయర్లీ వన్స్ వెళ్ళాలనుకుంటాం కానీ లీవ్స్ సెలవులు దొరక్క కొంతమంది సెలవులు దొరక్క వెళ్ళలేకపోతాం అలాంటివన్నీ ఉంటాయి. కానీ ఒకవేళ వెళ్ళాలనుకుంటే మనం డిసప్పాయింట్ అవ్వకుండా మనం మంత్లీ 1000 పక్కన పెట్టుకుంటే ఈజీగా మనం వెళ్ళొచ్చు అండి. చిన్న ట్రిప్ అయినా వెళ్ళొచ్చు. మాన్యువల్ సేవింగ్స్ టోటల్ గా 4000. ఫిక్స్డ్ ప్లస్ వేరియబుల్ ఎక్స్పెన్సెస్ ఇందా చూసాం కదండి 28,550 అయింది. మాన్యువల్ సేవింగ్స్ 4000 కలిపి 32,550 రూపీస్ అయింది. దీన్ని నేను యావరేజ్ గా 32,500 అనుకున్నానండి. టోటల్ శాలరీ 50,000 లో నుంచి మనకి ఇప్పటి వరకు ఆయన ఫిక్స్డ్ ప్లస్ వేరియబుల్ ప్లస్ మాన్యువల్ సేవింగ్స్ కలిపి 32,500 అనుకున్నాం కదా, దాన్ని తీసేస్తే మనకి 17,500 రూపీస్ ఒక బ్యాలెన్స్ ఉంటుందండి. ఈ 17,500 రూపీస్ ని మనము లాంగ్ టర్మ్ సేవింగ్స్ కి సేవ్ చేసుకోవచ్చు. మళ్ళీ ట్యాక్స్ బెనిఫిట్ కూడా మనం పొందొచ్చు. మనకి మంత్లీ పిఎఫ్ ఎంప్లాయీ పిఎఫ్ అని డిడక్ట్ అవుతుంది, అది కూడా ట్యాక్స్ బెనిఫిట్ అవుతుంది. నెక్స్ట్ పిపిఎఫ్ పబ్లిక్ ప్రావిడెంట్ ఫండ్. ఇది ఏంటంటే పోస్ట్ ఆఫీస్ లో పబ్లిక్ ప్రావిడెంట్ ఫండ్, ఇది చాలా మంచిదండి. ఇది లాంగ్ టర్మ్ సేవింగ్స్. ఇది దీనికి ఏంటంటే చక్రవడ్డీ వేసి మనకి డబ్బులు ఇస్తారు. కాబట్టి మనం మంత్లీ 5000 దీనికి వేసుకుందాము. ఆర్డి ఒక 5000. ఆర్డి అంటే ఏంటంటే మనం ఏదైనా సరే మనకి డబ్బులు అవసరం, ఇప్పుడు ఏదైనా ప్రాపర్టీ కొన్నాము డబ్బులు అవసరం, లేదంటే ఏదన్నా దేనికైనా కావాలి అనుకుంటే మనం దీన్ని ఆర్డీని ఈజీగా బ్రేక్ చేసి మనం ఈ మనీని యూజ్ చేసుకోవచ్చు అండి. దీనికి ట్యాక్స్ బెనిఫిట్ ఏమి లేకపోయినప్పటికీ ఆర్డీ మనకి చాలా యూజ్ అవుతుంది. 5000 వేశాను. మనం తప్పకుండా ఎల్ఐసి పాలసీ అనేది చేయించుకోవాలండి. అందులోనూ టర్మ్ పాలసీ కంపల్సరీ ఉంచుకోవాలి. సో ఎల్ఐసి పాలసీలకి 4500, దీనికి ట్యాక్స్ బెనిఫిట్ కూడా ఉంటుంది మనకి. తర్వాత ఎల్ఐసి పాలసీ, ఇప్పుడు మనం పాలసీ అనేది మనము మన శాలరీకి 40 times కి ఒక పాలసీ అనేది కంపల్సరీ ఉండేలా చూసుకోవాలండి. మన శాలరీకి 40 times మనీ ఎల్ఐసి పాలసీగా ఉండేలా మనం చూసుకోవాలి. గోల్డ్ స్కీము. ఇప్పుడు మనం బంగారం చాలా రేట్ అయిపోయింది కదండి, కొనలేకపోతున్నాం కదా, అందుకనే మంత్లీ గోల్డ్ స్కీమ్స్ ఉంటాయి కదా ట్రస్టెడ్ జ్యువెలరీ షాపుల్లో. మంత్లీ గోల్డ్ స్కీమ్ కింద జాయిన్ అయితే మనకి మేకింగ్ ఛార్జెస్, వేస్టేజ్ వాటిలన్నింటిలో కూడా బెనిఫిట్ ఉంటుంది. అందుకోసం ఈ గోల్డ్ స్కీము 3000 వేశాను. టోటల్ ఈ లాంగ్ టర్మ్ సేవింగ్స్ ఈ బ్యాలెన్స్ ఉన్న 17,500 ని ఈ విధంగా మనం చేసుకోవచ్చు. నెక్స్ట్ ఏంటంటే ఎఫ్డి ఫిక్స్డ్ డిపాజిట్. మనకి బోనస్ గా ఎక్స్ట్రా ఏ మనీ వచ్చినా, బోనస్ మనీ వచ్చినా, ఎక్స్ట్రా ప్రాపర్టీ ఏమైనా ఉంటే గనక ఎక్స్ట్రా మనీ ఎవరికైనా ఏమైనా రెంట్స్ అని కొంతమందికి వస్తాయి కదండి, అట్లా ఏం వచ్చినా కూడా మనం ఎఫ్డి ఫిక్స్డ్ ఎక్కువ అమౌంట్ కొంచెం అమౌంట్ అయ్యాక దాన్ని ఫిక్స్డ్ చేసుకుంటే మంచిదండి. అలాగే ఆర్డీలో కూడా కొంత అమౌంట్ మనం కట్టగా ఎక్కువైద్ది కదా, దాన్ని కూడా మనం ఎఫ్డిలోకి కన్వర్ట్ చేసుకోవచ్చు. ఎమర్జెన్సీ ఫండ్ అనేది మనం తప్పకుండా ఏర్పాటు చేసుకోవాలండి. ఇది చాలా ముఖ్యమైనదండి, తప్పనిసరి. 6 months శాలరీ
అంటే మనకొచ్చే మనకొచ్చే శాలరీని 6 మంత్స్ శాలరీని మనం ఎమర్జెన్సీ ఫండ్ కింద మనం పెట్టుకోవాలి ఏ టైం ఎలా వస్తుందో తెలియదు కదా ఇలాంటి సిచువేషన్ లో అలాంటి సిచువేషన్ లో మనకి మనీ అనేది చాలా మనల్ని సేవ్ చేస్తుంది ఇప్పుడు మనం 50,000 అనుకున్నాం కదా 6 మంత్స్ శాలరీ అంటే 3 లక్షస్ 3 లక్షస్ ని మనం ఫిక్స్డ్ డిపాజిట్ చేసుకొని అలా ఉంచుకుంటే మనం ఎలాంటి ప్రాబ్లమ్స్ వచ్చినా సపోజ్ ఇలాంటి లాక్ డౌన్ టైం లో గాని ఎలాంటి ప్రాబ్లమ్స్ వచ్చినా మనం అంత ఎక్కువ సఫర్ అవ్వకుండా సేవ్ అయిపోవొచ్చండి మనకి 50,000 కి యాన్యువల్ ఇన్కమ్ వచ్చి 6 లక్షస్ అవుతుంది ఇప్పుడు మనం టాక్స్ గురించి చూద్దాం న్యూ ఇన్కమ్ టాక్స్ స్లాబ్ ప్రకారం అప్ టు 5 లక్షస్ నో టాక్స్ 5 టు 7.5 10% టాక్స్ 7.5 టు 10 15% టాక్స్ 10 టు 12.5 20% టాక్స్ 12.5 టు 15 25% టాక్స్ అబోవ్ 15 లక్షస్ 30% టాక్స్ ఈ ఓల్డ్ స్లాబ్ ఓల్డ్ ఇన్కమ్ స్లాబ్ కూడా టాక్స్ స్లాబ్ కూడా ఉండండి దాని ప్రకారం కూడా మీరు చేసుకోవచ్చు నేను న్యూ ఇన్కమ్ టాక్స్ స్లాబ్ ప్రకారం మనం నేను మీకు చెప్తున్నాను దీని ప్రకారం చూసుకుంటే మనకి యాన్యువల్ ఇన్కమ్ 6 లక్షస్ వచ్చింది కదా అది 5 టు 7.5 5 లక్షస్ దాంట్లో వస్తుందండి సో మనకి 10% ఇన్కమ్ టాక్స్ పడుతుంది 10% టాక్స్ స్లాబ్ కిందకి మనం వస్తాము దీనిలో సెక్షన్ 80C కింద మనం సేవింగ్స్ చేసుకోవచ్చండి 1,50,000 వరకు సెక్షన్ 80C కింద పీపీఎఫ్ కానీ ఎల్ఐసి పాలసీస్ కానీ పీఎఫ్ కానీ వీటిలన్నింటిని చేసుకుని మనం టాక్స్ ఎక్సెంప్షన్ అనేది చేసుకోవచ్చు ఇంకా టాక్స్ బెనిఫిట్స్ గురించి ఇంకా చాలా సెక్షన్స్ ఉన్నాయండి మీరు గూగుల్లో సెర్చ్ చేయొచ్చు ఎమర్జెన్సీ మనీ మనకి ఇయర్లీ మనం అలా సేవ్ చేయడం వల్ల మనకి ఎంత మనీ అవుతుంది ఇయర్లీ అనేది మీకు చెప్తున్నాను ఎమర్జెన్సీ మనీ 1,000 సేవ్ చేస్తాం కదా 12 మంత్స్ కలిపి 12,000 అవుతుంది ఎమర్జెన్సీ మనీ ఈ మనీ అనేది మనం అప్పటికప్పుడు హాస్పిటల్ ఖర్చు ఎట్లాంటి ఎమర్జెన్సీ కింద మనం యూజ్ చేసుకుంటాం లేదంటే యూజ్ అప్పటికి ఖర్చు అవ్వకపోతే అలా ఉండిపోతుందండి కుషన్ మనీ 2,000 మనం మంత్లీ సేవ్ చేసుకున్నాం కదా 12 మంత్స్ కలిపి 24,000 అవుతుంది ఈ కుషన్ మనీ అనేది మనకి ఒకవేళ ఈ కుషన్ మనీ మట్టుకు మనం చిన్న చిన్న అవసరాలకి కదపకూడదండి అట్లానే ఉండాలి బాగా కష్టమైన పరిస్థితుల మట్టుకే మనం దీన్ని తీయాలి కానీ ఇలానే ఉంచుకుని దీన్ని ఎమర్జెన్సీ ఫండ్ కింద కూడా మనం నిదానంగా చేంజ్ చేసుకోవచ్చు దీన్ని సేవ్ చేసుకుంటూ ఎమర్జెన్సీ ఫండ్ కింద కూడా మనం తయారు చేసుకోవచ్చు స్కూల్ ఫీజు మనం 4,000 చేస్తున్నా 4,000 ప్రతి నెల దాస్తే గనక 4,000 కి 12 మంత్స్ కలిపి 48,000 ఒకవేళ స్కూల్ ఫీజ్ 40,000 అట్లా ఉన్నా యావరేజ్ గా 40,000-50,000 అలా ఉన్నా మనకి యావరేజ్ గా ఆ మనీ అనేది టర్మ్ ఫీజ్ కి సరిపడా వచ్చేస్తుంది గోల్డ్ స్కీము 3,000 అనుకున్నాం కదా 12 మంత్స్ కలిపి 36,000 అవుతుంది చిన్న ఒక 4 గ్రామ్స్ 10 గ్రామ్స్ యావరేజ్ గా మనం తీసుకోవచ్చండి ఎమర్జెన్సీ ఫండ్ అనేది మనం 3 లక్షస్ కంపల్సరీ ఉంచుకోవాలి ఇది మటుకు 6 మంత్స్ శాలరీ అంటే 3 లక్షస్ ఎమర్జెన్సీ ఫండ్ కింద కుషన్ మనీనైనా ఎమర్జెన్సీ ఫండ్ కింద చేంజ్ చేసుకోండి బోనస్ కానీ ఏమన్నా వచ్చినా సరే ఒక బ్యాంక్ అకౌంట్ లో ఎఫ్డి చేసుకుని ఉంచుకోండి కంపల్సరీ మీకు యూజ్ అవుతుంది ఇదండి 50,000 కి బడ్జెట్ ప్లానింగ్ మీకు నచ్చుతుందని అనుకుంటున్నాను తర్వాత వైఫ్ అండ్ హస్బెండ్ ఇద్దరు కూడా ప్లాన్ చేసుకోవాలండి ఏదైనా బడ్జెట్ ప్లాన్ అనేది ఇద్దరు కూర్చుని వేసుకుని ఎంత ఖర్చు అవుతుంది ఎంత అవుతుంది అనేది ఇద్దరు కలిసి చేసుకోవాలండి హస్బెండ్ ఒక్కలే ఈ బడ్జెట్ అంతా చూసుకోవడం వైఫ్ అంతా ఇంట్లో పనిచేసుకోవడం కూడా కరెక్ట్ కాదు ఏదైనా సరే ఇద్దరు కలిసి చేసుకుంటేనే మనకి ఇందాక మనం చెప్పుకున్నాం కదండి ఇయర్లీ మనీ ఎంత సేవ్ అవుతుంది అని వాటిని ఇట్లా కూడా పౌచెస్ పేపర్స్ ని ఫోల్డ్ చేసి పిన్స్ కొట్టుకుని ఇలా పౌచెస్ లాగా కూడా చేసుకోవచ్చండి పౌచెస్ లా చేసుకుని మనము ఇలా కూడా మనం సేవ్ చేసుకోవచ్చండి ఇప్పుడు స్కూల్ ఫీజు మంత్లీ 4,000 మనం అనుకున్నాం కదా దాన్ని స్కూల్ ఫీజుని మంత్లీ 4,000 ఈ పౌచ్ లో పెట్టుకుంటే మనం ఆ టర్మ్ వచ్చినప్పుడు మనం టక్ మనీ తీసి కట్టేయచ్చండి మనకి బ్యాంక్ అకౌంట్ లో ఉన్నా కూడా సపరేట్ గా ఉండదండి
ఇలా పౌచెస్ లో మనం ఇలా పౌచెస్ లో ఉంచుకోవడం వల్ల మనకి హ్యాండ్ లో బై హ్యాండ్ లిక్విడ్ క్యాష్ ఉంటుంది. మనకి టైం వచ్చినప్పుడు టర్మ్ ఫీజ్ కట్టాల్సి వచ్చినప్పుడు మనము టక్ మన్ తీసి కట్టేయచ్చు, ఈజీగా ఉంటుందండి. నెక్స్ట్ ఎమర్జెన్సీ మనీ కూడా మనం మంత్లీ 1000 అని అనుకున్నాము, ఇయర్లీ ఎంత అవుతుందో కూడా నేను మీకు ఇందా చూపించాను. ఈ ఎమర్జెన్సీ మనీ కూడా లిక్విడ్ క్యాష్ మన హ్యాండ్లో ఉండాలి కాబట్టి దీన్ని కూడా ఇట్లా సపరేట్గా మనం ఎమర్జెన్సీ మనీ కోసం సపరేట్గా ఇలా పౌచ్ చేసుకుని ఇందులో 1000 రూపీస్ మంత్లీ ఇలా సేవ్ చేసుకుంటే మనకి సపోజ్ మనం అనుకోని ఖర్చులు అంటే మనం హాస్పిటల్కి వెళ్లాల్సి వస్తుంది అలాంటి ఖర్చు అనుకోని ఏమన్నా వస్తే మనకి ఈ మనీ అనేది యూజ్ అవుతుందండి. ఒకవేళ అలాంటి ఖర్చులు ఏమి లేకపోతే ఈ మనీ మనకి సేవ్ అవుతుంది, మళ్ళీ మనం బ్యాంక్ అకౌంట్లో సేవ్ చేసుకోవచ్చు. కుషన్ మనీ 2000 అనుకున్నాం కదా, మంత్లీ 2000. ఈ కుషన్ మనీ కూడా ఇంతేనండి, ప్రతి నెల దీనిలో 2000 మనము సేవ్ చేసుకుంటే మనకి ఇది ఎంతో, దీని వాల్యూ ఎంతో ఉంటుందండి. మనకి ఇది ఎంతో మనకి హెల్ప్ చేస్తుంది. ఈ మంత్లీ తప్పనిసరిగా మీరు ఈ కుషన్ మనీ కింద 2000 సేవ్ చేసుకోండి. ఫస్ట్ దీనిలో సేవ్ ఇట్లా పౌచెస్లో సేవ్ చేసుకుని తర్వాత ఎక్కువ అమౌంట్ అయ్యాక ఒక 6 మంత్స్ ఒక 1 ఇయర్ అయ్యాక మనం దీన్ని కన్వర్ట్ చేసుకోవచ్చు అండి. ఎమర్జెన్సీ ఫండ్ దాంట్లో వేసుకోవచ్చు, లేదంటే బ్యాంక్ అకౌంట్లో వేసుకోవచ్చు, లేదంటే ఫిక్స్డ్ చేసుకోవచ్చు. మనము ఇదేంటంటే మనకి చాలా ఇట్లాంటి అనుకోని ఇది వస్తుంది కదండి, అనుకోకుండా ఇప్పుడు లాక్డౌన్ ఇట్లా వచ్చినట్లు అనుకోని సమయాల్లో మనకి బాగా కష్టమైన పరిస్థితుల్లో ఈ కుషన్ మనీ అనేది మనకి చాలా హెల్ప్ చేస్తుందండి. గోల్డ్ మనీ ఏంటంటే అండి, మనం ఆల్రెడీ గోల్డ్ స్కీము కడతాం కదా, మంత్లీ గోల్డ్ ట్రస్టెడ్ గోల్డ్ షాప్ లో గోల్డ్ స్కీమ్ కడుతూ ఉంటాం కదా. ఆ గోల్డ్ స్కీమ్ లో గోల్డ్ కట్టినప్పుడు ఏమవుతుందంటే మనము లాస్ట్ లో 10 మంత్స్ అయ్యాక మనం మనీ వాడు ఎంత వేస్టేజ్ తీసేసినా, మేకింగ్ చార్జెస్ తీసేసినా కూడా బై హ్యాండ్ మన మనీ ఎంతో కొంత అవుతుందండి. 6000 కావచ్చు, 10000 కావచ్చు, 12000 కావచ్చు, మనకు ఆర్నమెంట్ నచ్చిన దాన్ని బట్టి మన హ్యాండ్ మనీ అవుతుంది. దానికోసం మనము ఈ స్కీమ్ స్టార్ట్ చేసినప్పటి నుంచే మనం ఎక్స్ట్రా అనేది ఒక 500 1000 అట్లా మనము వీలైనంత 500 మినిమం 500 మనం ఇట్లా ఉంచుకుంటే ఆ 10 మంత్స్ లో మనకి ఎక్స్ట్రా మనీ అనేది మనకి ఈజీగా గోల్డ్ ఆర్నమెంట్ తీసుకునే టైంకి మన ఎక్స్ట్రా మనీ కోసం మనము ఇబ్బంది పడకుండా మనం ఇలా ప్లాన్ చేసుకోవచ్చండి. నెక్స్ట్ ఫ్యామిలీ ట్రిప్ కూడా మనం ఇప్పుడు ఇందులో కూడా ఒక 500 1000. మామూలుగా అయితే ఫ్యామిలీ ట్రిప్ కి 1000 అనుకున్నామండి. ఈ 1000 అనేది మనం ఇలా పౌచ్ చేసుకుని సేవ్ చేసుకోవచ్చు, లేదంటే బ్యాంక్ అకౌంట్ లో కూడా వేసుకోవచ్చు. ఇది ఆప్షనల్ అండి. ఇలా ఇది మట్టుకు చాలా యూజ్ అవుతుందండి. నేను చాలా ఫాలో అవుతానండి. ఇది ఇలా పౌచెస్ చేసుకుంటే మనకి మనీ అనేది ఈజీగా సేవ్ అవుతుంది. దేనికి సపరేట్ గా ఉంటుందండి. మనకి అకౌంట్ లో మన బ్యాంక్ అకౌంట్ లో ఉంటే ఏంటంటే మనం ఇట్లా సపరేట్ గా ఉండదండి, మనము ఒకదానికి ఇంకొక దానికి యూజ్ చేసేస్తాము. అలా చివరికి మనకి మనీ దేనికి అనేది మనకి కన్ఫ్యూజన్ గా ఉంటది. అలానే అకౌంట్ లో ఉండకూడదని కాదు, కొంత మనీ కొన్ని ఇట్లా చేసుకుని పెట్టుకుంటే మనకి చాలా హెల్ప్ అవుతుందండి. తప్పకుండా ఇట్లా ట్రై చేయండి. ఈ పౌచెస్ అన్ని ఇలా ఒక దగ్గర పెట్టేసుకుంటే మనము మంత్లీ ఇట్లా దేనికి దానికి సపరేట్ గా చేసుకుంటే మనకి చాలా హెల్ప్ అవుతుందండి. ఓకేనండి, ఇప్పటి వరకు మనము బడ్జెట్ ప్లానింగ్ గురించి చెప్పుకున్నాం కదా, చాలా ఎన్నో టిప్స్ చెప్పుకున్నాము, ఎన్నో ఇవన్నీ ఇట్లా పౌచెస్ అని ఇట్లాంటివన్నీ కూడా మీకు బాగా యూజ్ అవుతాయి అని అనుకుంటున్నాను. నేను కూడా ఇవన్నీ ఫాలో అవుతానండి. మీకు కూడా నచ్చుతుందనే అనుకుంటున్నాను. మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. ఓకే, థ్యాంక్ యూ అండి.